హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 13వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ सहगण ललिता श्री विशाखान्वितांश नमावों विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी निति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणी. हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు మనము 13వ అధ్యాయమైనటువంటి భగవద్గీత యథాతథంలోని 13వ అధ్యాయము ప్రకృతి పురుషుడు మరి చైతన్యము, దాన్నే వివేకము అని కూడా పిలుస్తారు, వివేక యోగము. దీనినే క్షేత్రజ్ఞ విభాగ యోగము అని కూడా పిలువబడేటువంటి. సో ప్రకృతి పురుషుడు చైతన్యము లేదా దీన్నే క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయంగా పిలువబడేటువంటి ఈ అధ్యాయాన్ని మనము ఈరోజు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఇంకోటి కూడా మనం చూసినట్లయితే ఈరోజు ఇది మనకి ఆ భగవద్గీత 18 అధ్యాయాలలోనూ ఇది 3వ విభాగంలో వచ్చేటువంటి మొదటి అధ్యాయంగా చెప్పబడుతుంది. ఎందుకంటే మనకు
మొదటి విభాగంగా మొదటి 6 అధ్యాయాలు ఆ, షట్కాలుగాను ఉన్నటువంటివి కర్మయోగాలు. వాటిలో కూడా జ్ఞానము, భక్తి, కర్మలు చెప్తే అందులో కర్మల గురించి ఎక్కువగా ఉన్నటువంటి కారణంగా వాటిని కర్మయోగాలుగాను, మధ్యలో ఉన్నటువంటి 7వ అధ్యాయం నుండి నిన్నటి వరకు చూసినటువంటి భక్తి యోగము అనేటువంటి 12వ అధ్యాయం వరకు కూడా ఆ 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము నుండి ఆ తర్వాత 8వ అధ్యాయము భగవత్ ప్రాప్తి, ఆ తర్వాత 9వ అధ్యాయము రాజగుహ్య యోగంగా పరమగుహ్య యోగము అయినటువంటి అది, ఆ తర్వాత విభూతి యోగము, తర్వాత విశ్వరూప దర్శనము 11వ అధ్యాయము, 12వ అధ్యాయమైనటువంటి భక్తి యోగంగా చెప్పబడేటువంటి 12వ అధ్యాయం వరకు కూడా నిన్నటి వరకు మనము వాటిని అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినటువంటి క్రమం. సో ఈ క్రమంలో మనము మొదటి 2 విభాగాలను పూర్తి చేసుకొని ఈరోజు 3వ విభాగమైనటువంటి జ్ఞాన షట్కాలలోనికి వెళ్ళినటువంటిది. సో మరి ఆ జ్ఞాన షట్కాలలో ఉన్నటువంటి మొదటి అధ్యాయము ఇది. మరి ప్రకృతి పురుషుడు వివేక యోగము, అదే ప్రకృతి పురుషుడు చైతన్యము లేదా క్షేత్రజ్ఞ విభాగ యోగంగా చెప్పబడేటువంటి ఈ అధ్యాయము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు అడుగుతూ ఉంటాడు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతదు వేదితుముచ్చామి జ్ఞానం జ్ఞేయం కేశవ. సో అర్జునుడు ఇలా అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఓ కేశవ, మరి ప్రకృతి మరియు పురుషుడు అంటే ఇక్కడ ఎంజాయర్, భోక్త. మరి ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఎవరు, అలాగే క్షేత్రము, మరి ఆ క్షేత్రమును గురించి తెలిసినటువంటి వాడు, అలాగే జ్ఞానము, ఆ జ్ఞానం యొక్క విషయము అనేటువంటి వాటిని గురించి నేను తెలుసుకోవాలి అని అనుకుంటూ ఉన్నాను, దయచేసి నాకు వివరించండి అంటూ అర్జునుడు. సో ఇప్పటి వరకు ఆ భక్తి యోగాలను గురించి వివరించిన పిమ్మట అవన్నీ విన్న అర్జునుడు మరి ఇక జ్ఞానం గురించి, జ్ఞాన విషయం గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసుడైనటువంటి అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఓ కేశవ అని సంబోధిస్తూ, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే అంటే భోక్త, క్షేత్రము అంటే దేహము సాధారణంగా, అలాగే క్షేత్రజ్ఞుడు ఆ దేహం తెలిసినటువంటి వాడు, జ్ఞానము, అలాగే జ్ఞేయము అంటే జ్ఞాన విషయం, జ్ఞేయం అంటే జ్ఞాన విషయం. సో వీటిని నేను తెలుసుకోగలిగి ఉన్నాను కాబట్టి వీటన్నిటిని గురించి నాకు తెలియచేయండి అంటూ అర్జునుడు అడిగినటువంటి ఆ విషయాలను గురించి శ్రీకృష్ణ భగవానుడు 2వ శ్లోకం నుండి సమాధానం చెప్తూ ఉన్నారు. సో ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నారు, శ్రీ భగవాను వాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. సో ఇంకా మరి ఆ కృష్ణ భగవానులు వారు ఎప్పుడైతే అర్జునుడు ఆ విధంగా మరి ప్రకృతి అంటే పురుషుడు అంటే క్షేత్రము అంటే క్షేత్రజ్ఞుడు అంటే జ్ఞానము జ్ఞేయం గురించి తెలుసుకోవాలి అనేటువంటి కుతూహలంతో ఉన్నటువంటి అర్జునుడు అడగగా మరి కృష్ణుడు సమాధానం చెప్తున్నారు. ఇదం శరీరం కౌంతేయ, ఓ కుంతి కుమారుడా, కౌంతేయ అంటే ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రము అని పిలువబడుతుంది. మరి ఇక్కడ ఆయన చెప్తున్నారు క్షేత్రమిత్యభిధీయతే,
మరి ఇక్కడ ఇదం శరీరం, ఈ దేహము మరి క్షేత్రం అని చెప్పబడుతుంది. మరి అలాగే ఇక్కడ చెప్పబడుతున్నటువంటి క్షేత్రం ఇది క్షేత్రమితి అభిధీయతే అంటే ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది. ఏ తద్యో వేత్తితం ప్రాహు అంటూ చెప్తున్నటువంటిది. మరి దానిని ఎరిగినటువంటి వాడు అంటే ఆ దేహమును తెలుసుకున్నటువంటి వాడు క్షేత్రజ్ఞ ఇది తద్విద అంటే అతడు క్షేత్రజ్ఞుడు అని చెప్పబడతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ మనకి మరి దేహము క్షేత్రమని, ఆ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో శ్రీకృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశము. అలాగే ఇంకా మనం చూసినట్లయితే ఆయన సాధారణంగా అర్జునుడు అడిగినటువంటి ప్రశ్నలు ఏమిటి అంటే ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు, జ్ఞానము, అలాగే జ్ఞాన విషయము. మరి ఇక్కడ ఆయన చెప్పినటువంటిది ఆల్రెడీ చూసాము. 2వ శ్లోకంలో ఆయన చెప్తున్నాడు, ఈ దేహము క్షేత్రం అని పిలువబడుతుంది, ఆ దేహమును ఎరిగినటువంటి వాడు క్షేత్రజ్ఞుడు అనబడతాడు. అంటే క్షేత్రం అంటే ఈ నిరంతరము మార్పులు చెందేటువంటి దేహము, అలాగే భౌతిక ప్రకృతి కూడా నిరంతరము మార్పులు చెందేటువంటిది ఇక్కడ కదా. సో దేహము నిరంతరము మార్పు చెందేటువంటి ఇక్కడ అంటే ఈ జీవుడు ధరించి ఉన్నటువంటి ఆత్మ ఆశ్రయించినటువంటి దేహం ఏదైతే ఉందో అది క్షేత్రము. ఎందుకంటే మరి ఈ దేహము జీవుడి యొక్క కర్మక్షేత్రము అని చెప్తూ ఉంటుంటాడు. బద్ధజీవుడికి ఇది కర్మక్షేత్రం. మరి బద్ధజీవుడు భౌతికమైనటువంటి జీవితంలో బంధించబడి మరి ఆ దేహం సంబంధమైనటువంటి విషయాలను అనుభవిస్తూ ఈ ప్రకృతిపై ఆధిపత్యము చలాయించాలి అనేటువంటి భావనతో ఉండేటువంటిది. సో కనుకనే ఆ క్షేత్రజ్ఞుడు అంటే ఆ దేహమును గురించి తెలుసుకున్నటువంటి వాడు. అలాగే మరి ఇంకా ఆయన అడిగినటువంటి ప్రశ్నలలో మనకి మరి ఈ ప్రకృతి అంటే ఏమిటి అంటే ఈ భౌతిక ప్రకృతి, అలాగే మరి పురుషుడు అంటే ఆనందించేవాడు, ఎంజాయర్ అంటే పరమాత్మ, అలాగే మరి జ్ఞానము అంటే ఏమిటి అనేది కూడా అడిగినటువంటిది. మరి ఈ క్షేత్రాన్ని మరియు దానిని గురించి తెలిసినటువంటి వాడిని గురించి అర్థం చేసుకోవడమే అంటే దేహము మరియు అంటే క్షేత్రము, క్షేత్రజ్ఞుడి గురించినటువంటి అవగాహనమే జ్ఞానము. మరి ఏంటి ఆ జ్ఞాన విషయము అంటే పరమాత్ముడు, ఆ జ్ఞాన విషయము అనేటువంటి విషయాన్ని చెప్తున్నారు. సో అలాగే ఇంకా మరి ఆయన చెప్తున్నారు, క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయోర్ జ్ఞానం యత్తదు జ్ఞానం మతం మమ. సో ఇంకా చెప్తున్నారు, ఓ భరతవంశీయుడా అర్జున, అన్ని దేహాలలోనూ నేను కూడా క్షేత్రజ్ఞుడును అని నీవు తెలుసుకోవాలి. ఎందుకంటే మరి ప్రతి దేహంలోనూ ఆత్మ ఉంటూ ఉంటుంది, ఆ ఆత్మతో పాటు పరమాత్ముడు కూడా ఉంటాడు. కనుక ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము మరి అన్ని దేహాలలో కూడా నేను క్షేత్రజ్ఞుడని నీవు ఎరిగి ఉండాలి అర్జున. అదే ఇక్కడ చెప్తున్న జ్ఞానం. మరి ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము అని అంటారు. అంటే ఈ క్షేత్రము, ఆ క్షేత్రాన్ని ఎరిగినటువంటి వాడిని గురించి అర్థం చేసుకోవడం అంటే ఆ దేహము, ఆ దేహాన్ని ఎరిగినటువంటి క్షేత్రజ్ఞుడి గురించి అర్థం చేసుకోవడమే జ్ఞానము అని ఆ భగవంతుని యొక్క అభిప్రాయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో మనకు చెప్తారు, క్షేత్రజ్ఞులు, ఆత్మ పరమాత్మలు అనేటువంటి విషయాలు గురించి మనం మాట్లాడుతూ ఉన్నప్పుడు మరి భగవంతుడు, జీవుడు, భౌతికమైనటువంటి వస్తు సముదాయము అనేటువంటి జీవ, ఈశ్వర,
అలాగే ప్రకృతి అనేటువంటి 3 భిన్న అంశాలు గోచరిస్తాయి అని చెప్తున్నారు. మరి ఇంకా మరి ముఖ్యంగా ఈ భగవద్గీతను అనుసరించి మనం చూసినట్లయితే క్షేత్రమును గూర్చి, క్షేత్రజ్ఞును గురించి సూక్ష్మాతి సూక్ష్మంగా అర్థం చేసుకోగలగడమే జ్ఞానము అనేటువంటి విషయాన్ని ఆయన చెప్తూ, ఇంకా అన్ని దేహాలలో నేను సర్వక్షేత్రజ్ఞుణ్ణి అనేటువంటి విషయాన్ని కూడా ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, తత్ క్షేత్రం యచ్చ యాదృక్ష యద్వికారియత యత్ సచయో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. సో మరి తత్క్షేత్ర, తత్ అంటే అది, క్షేత్ర అంటే క్షేత్రము, ఆ క్షేత్రము. మరి అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఓ అర్జున, ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడేటువంటి విషయము. ఏ విధంగా ఈ క్షేత్రము, ఈ దేహము ఏర్పడుతుంది, మరి ఆ దేహంలో ఏ విధమైనటువంటి మార్పులు కలుగుతూ ఉన్నాయి, అది ఎక్కడ నుండి ఉద్భవిస్తూ ఉన్నది, మరి మరి ఆ క్షేత్రము తెలిసినటువంటి వాడు ఎవరు, అలా క్షేత్రాన్ని తెలుసుకున్నటువంటి వాని యొక్క ప్రభావాలు ఏ విధంగా ఉంటాయి అనేటువంటి విషయాలను నేను వివరిస్తాను, విను. సో మనకి నవవిధ భక్తి మార్గాలలో శ్రవణము అత్యంత ముఖ్యమైనది, సరళమైనదిగా చెప్తూ ఉండేటువంటి. మరి అందుకే ఆయన మే శృణు, నేను చెప్తున్నాను విను, తత్సమాసేన మే శృణు అంటూ చెప్తూ ఉన్నటువంటి. తత్ అంటే అదంతా కూడా ఏంటి, అదంతా క్షేత్రము, అది ఏర్పాటు చేయబడేటువంటి విషయము, విధానము, ఆ క్షేత్రంలో కలిగేటువంటి మార్పులు, ఆ క్షేత్రము ఎక్కడ నుండి ఉద్భవిస్తుంది, ఆ క్షేత్రము తెలిసినటువంటి వాడు ఎవడు, మరి ఆ క్షేత్రాన్ని తెలుసుకున్నటువంటి వాడి యొక్క ప్రభావాలు ఏ విధంగా ఉంటాయో అనేటువంటి దానిని తత్ సమాసేన మే శృణు. సమాసేన అంటే సంక్షిప్తంగా అనేటువంటి విషయాలను నేను సంక్షిప్తంగా తెలియచేస్తాను అర్జున, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇక్కడ భగవంతుడు క్షేత్రము, క్షేత్రజ్ఞుడు, వారి యొక్క సహజమైనటువంటి స్థితులను గురించి వివరిస్తూ ఉన్నట్లు చెప్తున్నాడు. అంటే దేహం ఏ విధంగా నిర్మితమైంది, ఏ ఏ వస్తువుల చేత అది ఏర్పాటు చేయబడి ఉన్నది అనేటువంటి విషయాన్ని నేను నీకు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో అక్రమంలో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఋషిభిర్బహుదా గీతం ఛందోభిర్విదై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వి నిశ్చితైః. సో ఇక్కడ రుచిభిర్బహద, ఇక్కడ బహుదా అంటూ చెప్తున్నారు. అంటే రుచిభిహి అంటే ఋషుల చేత, అంటే ఈ క్షేత్రము, క్షేత్రజ్ఞుని గురించినటువంటి జ్ఞానం ఏదైతే ఉందో, నీకు నేను తెలియచేయబడేటువంటి ఈ క్షేత్రము గురించి, క్షేత్రజ్ఞుని గురించినటువంటి జ్ఞానము మరి ఋషిభి బహుదా గీతం, అంటే ఆ ఋషుల చేత పలు విధాలుగా, గీత అంటే ఇక్కడ గీతం అనేటువంటిది అంటే వర్ణించబడినటువంటి విషయం. సో కాబట్టి క్షేత్రము, ఆ క్షేత్రజ్ఞుని యొక్క మరియు ఆ జ్ఞానము గురించి వివిధ వేద గ్రంథాలలో పలువురు ఋషుల చేత, మరి ఎన్నో వేద సూత్రాలలో, ముఖ్యంగా ఆ బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా, మరి అంటే సహేతుకంగా అంటే మనకు వాటి యొక్క కారణాలతో సహా, ఏ విధంగా ఏంటి అనేటువంటి ఆ కారణాలతో సహా మరి హేతుబద్ధంగా, హేతువులతో కూడి మరి ప్రత్యేకంగా అది వివరించబడినది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఈ జ్ఞానాన్ని వివరించడంలో
మరి కృష్ణ భగవానుడే ప్రామాణికుడు. ఎందుకంటే దేవాది దేవుడైనటువంటి ఆ కృష్ణుడు, ఆయన్ని మించిన వాడు ప్రామాణికుడు మరొకడు లేడు. అయినప్పటికీ కూడా, ఎందుకంటే ఆయనే అత్యుత్తమమైనటువంటి అధికారి అయినప్పటికీ కూడా, మరి విద్వాంసులు ఆ విషయాలను అంతకుముందు అర్థం చేసుకున్నటువంటి వాళ్ళు, ప్రామాణికులైనటువంటి ఆ పూర్వపు ప్రామాణిక ఆచార్యులు, అలాగే పూర్వపు గ్రంథాలను ఆయన నిదర్శనంగా చెప్తూ, ప్రామాణికాలుగా చెప్తూ, మనం అందుకే చదువుతూ ఉన్నప్పుడు మన విద్యా వ్యవస్థలో రిఫరెన్సెస్ అని అంటుంటాం కదా. సో మరి ఆయన ప్రామాణికంగా తీసుకొని మరి తెలియచేస్తూ ఉన్నటువంటి విషయాలు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, పంచమహాభూతాలు, మిథ్య అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు. ఆ దశ ఇంద్రియాలలో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనసు, మరియు 5 ఇంద్రియగ్రాహ విషయాలు, ఇంద్రియార్థాలు అని అంటాం. ఆ ఇంద్రియాలకు సంబంధించినటువంటి ఆ అంశాలు. వాటితో పాటు కోరిక, ద్వేషం, సుఖం, దుఃఖం, మొత్తం జీవ లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రముగాను మరియు దాని యొక్క అంతఃప్రక్రియలుగాను భావించబడతాయి అర్జున అంటూ కృష్ణ భగవానుల వారు, ఎందుకంటే ఆ మహర్షుల యొక్క ప్రామాణికమైనటువంటి వచనాలను బట్టి, వేద సూత్రాలను బట్టి, ఆ వేద మంత్రాలు, వేదాంత సూత్రాలను బట్టి మరి మనకి 24 ప్రపంచ నిర్మాణ మూలకాలను మనము ఇందులో ఉన్నవి అని చెప్తూ ఉంటుంటారు. ఈ క్షేత్రం ఏదైతే ఉందో ఆ విధంగా నిర్మితమై ఉన్నది అని చెప్తారు. ఈ శరీరంలో ఉన్నటువంటి 24 మూలకాలు, ఎందుకంటే మనకు ప్రామాణికులైనటువంటి మహర్షులు, అలాగే వేద మంత్రాలు, అలాగే వేదాంత సూత్రాలు, వీటన్నిటిని బట్టి మనకి ఈ శరీరంలో 24 మూలకాలు మరి ఉన్నట్లుగా మనము అవగాహన చేసుకోవచ్చు అని చెప్తారు. వాటిలో మొదటివి పంచమహాభూతాలు. ఇంతకుముందు కూడా మనము 1-2 సార్లు చర్చించుకున్నట్లుగా భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము అనేటువంటి ఆ పంచమహాభూతాలు. ఆ తర్వాత మనకి వచ్చేటువంటివి జ్ఞానేంద్రియాలు. ఏంటి జ్ఞానేంద్రియాలు? 5 జ్ఞానేంద్రియాలు. చెవులు వినడానికి ఉపయోగించేటువంటివి జ్ఞాన, కళ్ళు చూడడానికి, నాలుక రుచులు లేదా మాట్లాడడం, చర్మం స్పర్శ, ముక్కు వాసన. ఇవి మనకి జ్ఞానేంద్రియాలుగా చెప్పబడేవి. అలాగే కర్మేంద్రియాలు మరి ఏంటంటే ఇక్కడ కర్మేంద్రియాలు కంఠము మాట్లాడేటువంటిది, చేతులు పనులు చేయడానికి, కాళ్ళు కదలికల కోసం, జననాంగాలు మరియు గుదము అనేటువంటివి మనకి కర్మేంద్రియాలుగా చెప్పబడేటువంటివి. సో మరి అలాగే ఆ ఇంద్రియార్థాలు, భూమి యొక్క సుగంధము, మంచి వాసన, గంధము, మరి దేని ద్వారా మనము ఆ వాసనను చూస్తాము అంటే ముక్కు ద్వారా. అందుకే ఇంద్రియార్థాలు, ఇంద్రియ విషయాలు అని అంటుంటాం వాటిని. అలాగే రుచి నాలుక ద్వారా, రూపము కళ్ళ ద్వారా, స్పర్శ శరీరం ద్వారా, శబ్దము చెవుల ద్వారా. సో మనకి ఇవన్నీ కూడా అంటే భూమి నుండి వాసన, నీరు రుచి, అగ్ని రూపము, వాయువు స్పర్శ, ఆకాశము శబ్దంగా మనకి వాటి నుండి ఉద్భవించేటువంటివి అని చెప్తారు. అలాగే మనకి సూక్ష్మ అంశాలు అయినటువంటి ఆ పంచమహాభూతాలతో పాటు అవి స్థూల అంశాలు, వాటితో పాటు సూక్ష్మ అంశాలైనటువంటివి అహంకారము, బుద్ధి, తర్వాత ఆ త్రిగుణమయమైనటువంటి మనసు, అంటే ఇవి
మనసు, బుద్ధి, అహంకారము అనేటువంటి ఆ 3 అవ్యక్త స్థితిలో ఉండేటువంటి ఈ 3 సూక్ష్మ అంశాలు. సో మరి మహత్తత్వము, ప్రకృతి. సో మొత్తము ఈ 24 అంశాలు ఏవైతే ఉన్నాయో మహతత్వంతో ఇవి 4 × 5 20, 20 + 3 23, ఇది ఒకటి కలిపి 4 24 అంశాల ద్వారా మనము ఈ శరీరాన్ని అవగాహనం చేసుకోవచ్చు అని చెప్తారు. మరి అంటే ఈ 24 అంశాలు స్వరూపమైనటువంటి దేహము జన్మించటము, పెరుగుట, స్థితిని కలిగియుండుట, ఇతర దేహాలను సృష్టించుట, క్షీణించుట, చివరికి నశించిపోవుట అనేటువంటి 6 రకాలైనటువంటి మార్పులకు లోనవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. మన దేహంలో కలిగేటువంటి 6 రకాలైనటువంటి మార్పులు, ముందుగా జన్మ తీసుకోవడము, అంటే దేహము ఉద్భవించడము, ఆ తర్వాత క్రమక్రమంగా పెరగడము, కొంతకాలం నిలిచి ఉండడము, అలాగే ఆ జీవులకు సంబంధించిన కొన్ని రకాలైనటువంటి జీవులను ఉత్పత్తి చేయడము. సో మరి ఆ తర్వాత ఏమవుతుంది, కొంతకాలం తర్వాత ఈ దేహం మళ్ళీ క్షీణించిపోతూ ఉంటుంది కదా. ప్రారంభంలో పెరుగుతూ వస్తూ ఉంటుంది దేహం, చిన్న పిల్లవాడి నుంచి మనం పెరుగుతూ ఉంటాం, కొంతకాలం తర్వాత స్థిరంగా నిలిచి ఉంటుంది. అలాగే ఆ దేహం నుండి కొన్ని ఉత్పత్తి చేయబడుతూ ఉంటాయి, ఆ తర్వాత క్రమక్రమంగా క్షీణించిపోతూ ఉంటుంటాయి. మనలో శక్తి నశించిపోవడం జరుగుతూ ఉంటుంది, మన కళ్ళు కనిపించకపోతుంటాయి, చెవులు సరిగా వినిపించకపోవడము, ఎక్కువగా ఇంత ముందులాగా చేసినటువంటి పనులు చేయలేకపోవడము, ఇవన్నీ కూడా మనకి ఈ క్షీణించేటువంటి దేహము క్షీణించిపోవడం, చివరికి నశించిపోతూ ఉంటుంది. ఆ దేహము నశించేటప్పుడు ఆత్మ ఆ దేహాన్ని వదిలి మరొక దేహాన్ని ఆశ్రయించేటువంటి విషయము. సో ఇవన్నీ కూడా మరి అందుకే ఈ క్షేత్రము అశాశ్వతమైనటువంటి భౌతిక పదార్థము అని చెప్తారు. మరి దానిని ఎరిగిన వాడు, దానికి యజమానుడు అయినటువంటి క్షేత్రజ్ఞుడు ఆ దేహము నుండి భిన్నమైనదిగా చెప్తూ ఉంటారు. అదే మనకి భగవద్గీత 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు చెప్తాడు, ఆత్మ శాశ్వతమైనది, సనాతనమైనది, ఈ దేహం నశించినా కూడా ఆత్మ నశించదు అంటూ ఆత్మతత్వాన్ని మనకి 2వ అధ్యాయంలో ఆయన బోధించినటువంటిది చూస్తాం. అలాగే మరి 8 నుండి 12 శ్లోకాలలో కృష్ణ భగవానుల వారు మరి జ్ఞానము గురించి ప్రకటిస్తూ ఉన్నారు. సో ఏంటి అంటే వినయంగా ఉండడము, గర్వము లేకపోవడము, అంటే వినమ్రత. సో మరి గర్వరాహిత్యంగా ఉండడం, గర్వం లేకపోవడము, అహింస, ఓర్పు, సహనము అంటాం, సరళత, సరళత్వము, అలాగే ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక గురువుని ఆశ్రయించడము, మరి ఆశ్రయించి ఆయనను సేవించడం కూడా చెప్తారు. శౌచము అంటే పరిశుభ్రత, అలాగే స్థిరత్వము, అలాగే ఆత్మనిగ్రహము, మరియు ఇంద్రియ భోగ వస్తువులను త్యజించడము, దాన్ని ఇంద్రియార్థముల పరిత్యాగము అని చెప్తూ ఉంటుంటారు. అహంకారము, సో ఆ అహంకారాన్ని వదిలివేయడము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, మిథ్యా అహంకారం లేకపోవడం, అంటే అహంకారాన్ని వదిలివేయడం, అహంకార రాహిత్యంగా ఉండడము, అలాగే మరి ఆ జన్మ, మృత్యువు, జరా వ్యాధుల యొక్క దోషాలను గుర్తించగలుగుట. మరి ఇంకా చెప్తూ ఉంటారు అనాసక్తత, నిర్లప్తత, అలాగే పిల్లలు, భార్య, ఇల్లు మొదలైనటువంటి వాటి బంధనము నుండి విముక్తి, బంధనాల నుండి విముక్తి, అలాగే సుఖము, దుఃఖము సమయాలలో, సందర్భాలలో సమచిత్తంగా ఉండడము, సుఖం వచ్చిందని పొంగిపోకుండా ఉండడము, దుఃఖం వచ్చిందని కుంగిపోకుండా ఉండడము, ఆ రెండింటిని కూడా సమభావనతో స్వీకరించగలగడము. అలాగే ఇంకా చెప్తారైనా మరి నా యందు నిత్యమును విశుద్ధమైనటువంటి భక్తి, నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, అలాగే ఇంకా చెప్తున్నారు ఏకాంత స్థలములో నివసించాలి అని కోరుకోవడము,
మరి ఇంకా చెప్తారు, ఆ జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క హరే కృష్ణ, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడము మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని చెప్తూ ఉన్నారు. జ్ఞానమని చెప్పుచున్నాను నేను అంటూ అర్జునుడు అడిగినటువంటి జ్ఞానాన్ని గురించి మరి 8 నుండి 8, 9, 10, 11, 12 శ్లోకాలలో ఆ కృష్ణ భగవానుడు వారు చెప్పినటువంటివి. సో ఈ అంశాలే జ్ఞానంగా చెప్పబడుతుంది. వీటికి మించి ఏది అయినా అది అజ్ఞానము అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ ఆయన చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటివి. సో ఇవి ఆ భగవంతుడు ప్రకటించినటువంటి ఈ అంశాలు తప్ప ఇక ఏ ఉన్నా అది అజ్ఞానమే అనేటువంటిది ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తూ ఉన్నటువంటిది. ఇంకా ఆయన చెప్తూ ఉన్నారు, జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యద్ జ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్న సదుచ్యతే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు అర్జునుడితో, ఓ అర్జున, దేనిని తెలుసుకోవడము ద్వారా నీవు అమృతతత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మమునకు ఈ భౌతిక ప్రపంచము యొక్క, అంటే ఆ బ్రహ్మము ఈ భౌతిక ప్రపంచము యొక్క కార్యాకార్యాలకు అతీతంగా ఉంటుంది అనేటువంటి, అంటే బ్రహ్మము అంటే ఇక్కడ జీవాత్మ. ఆ జీవాత్మ అనేటువంటిది ఈ భౌతిక ప్రపంచంలోని కార్యాకార్యాలకు అతీతమైనది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇక్కడ బ్రహ్మము, మనము ఆ ఆత్మను గురించి జీవాత్మ అని తీసుకోవలసినటువంటిది. సో ఈ జీవాత్మ అనేటువంటిది ఆది లేనిది, అంటే ఎప్పటి నుండి ఉండేటువంటిది, సనాతనమైనది, శాశ్వతమైనది అనేది ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే అది ఆ భగవంతుని యొక్క ఆధీనంలో ఉన్నటువంటిది. మరి దేనిని తెలుసుకోవడం, ఏ జ్ఞానాన్ని పొందడం ద్వారా నీవు శాశ్వతమైనటువంటి తత్వాన్ని అనుభూతి మొనర్చుకుంటావో అటువంటి విషయాన్ని నేను వివరిస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భగవంతుడు క్షేత్రజ్ఞుల గురించి వివరించాడు అంతకుముందు. అట్లాగే ఆ క్షేత్రజ్ఞుని తెలుసుకునేటువంటి విధానాన్ని కూడా వివరించినటువంటిది. మరి ఇప్పుడు తెలుసుకోవలసినటువంటి విషయాలు ఏంటంటే ఆత్మ, పరమాత్మలను గురించి, అందులో ఆత్మను గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది బ్రహ్మం, అలాగే పరబ్రహ్మం. ఆ పరమాత్మలను రెండింటి నుంచి గురించినటువంటి ఆ జ్ఞానం ఎవరికైతే వస్తుందో ఆ జీవితి, అంటే అటువంటి వాడు మరి అమృతతత్వాన్ని, అంటే జీవితామృతాన్ని ఆస్వాదించగలుగుతాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఇంకా ఆ పరమాత్మను గురించి ఆయన నెక్స్ట్ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నటువంటిది. సర్వత పానిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. ఇక్కడ సర్వత పానిపాదం అంటే సర్వత అంటే అంతటా. మరి పాని పాదము, పాని అంటే చేతులు, పాదం అంటే కాళ్ళు. అంతటా కూడా, సర్వము అంతటా
సర్వత్రా ఆయన చేతులు పాదములు, సర్వతో క్షిశిరోముఖం, ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి అక్షిరః ముఖం అంటే అంతటా కన్నులు, తలలను, ముఖములను కలిగి ఉన్నటువంటిది. అలాగే ఇంకా చెప్తున్నారు, సర్వత శృతి మల్లోకే. లోకే అంటే ప్రపంచమంతా, శృతిం అంటే ఇక్కడ శృతిమత్ అంటే చెవులు అనేటువంటి. సో కాబట్టి ఇంకా చెప్తున్నారు ఆయన, సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉంటాడు. మరి ఆ పరమాత్ముడు సర్వము వ్యాపించి ఉంటాడు. అలాగే అతి సూక్ష్మాతి సూక్ష్మంగాను ప్రతి జీవిలోనూ, ప్రతి జీవుని యొక్క హృదయాలలోనూ సూక్ష్మాతి సూక్ష్మంగా ఉండేటువంటి వాడు ఆ పరమాత్ముడు. సో ముఖ్యంగా మనకి ఈ శ్లోకంలో ఆ పరమాత్ముని గురించినటువంటి జ్ఞానాన్ని తెలియచేస్తూ ఉన్నటువంటిది. సో ఎట్లాగైతే సూర్యుడు అపరిమితమైనటువంటి తన కిరణాలను వ్యాపింపచేస్తున్నట్లుగానే ఆ పరమాత్మ లేక దేవదేవుడు కూడా అలాగే చేస్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ ఈ శ్లోకం ద్వారా తెలుసుకుంటూ ఉన్నటువంటి, ఎందుకంటే అసంఖ్యాకంగా ఉన్నటువంటి శిరములు, పాదములు, హస్తములు, నయనములు ఆ పరమాత్మ యందు ఉన్నవి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో మరి ఇంకా చూసినట్లయితే ఇంకా చెప్తున్నారు, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. సో మరి ఇంకా ఆయన తెలియచేస్తూ ఉన్నటువంటి విషయాలలో మరి పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అంటే ఆయన ఇక్కడ చెప్తున్నది సర్వేంద్రియ గుణభాసం అని చెప్తున్నారు. అలాగే సర్వేంద్రియ వివర్జితం అంటే ఆ పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ అతను ఇంద్రియ రహితుడు. సర్వేంద్రియ గుణభాసం, ఈ గుణాల అన్ని ఇంద్రియాలు ఉద్భవించడానికి ఆయనే మూలము అయినప్పటికీ సర్వేంద్రియ వివర్జితం, ఏ ఇంద్రియంతోనూ అతడు కలిసి ఉండడు అనేటువంటిది చెప్తున్నాడు. అంటే పరమాత్మ అన్ని ఇంద్రియ గుణములకు ప్రకాశింప చేసేటటువంటి వాడు అయినప్పటికీ అతడు ఇంద్రియ రహితుడు. సో అన్నింటినీ ఆధీనంలో ఉంచుకోగలిగేటువంటి వాడు. అందుకే ఇక్కడ ఇంకా చెప్తున్నారు, అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణ భోక్తృచ. కాబట్టి ప్రకృతి యొక్క 3 గుణాలకు అతీతుడు, మరి అన్నింటినీ రక్షించి పోషించేటువంటి వాడు అనాసక్తుడు. ఈ ప్రకృతి యొక్క 3 గుణాలకు అతీతుడైనటువంటి వాడు, మరియు అదే సమయంలో ఈ 3 గుణాలకు కూడా ఆయనే ప్రభువు. అంటే భౌతిక ప్రకృతి యొక్క గుణాలకు, త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలకు మరి ఆయనే మూల ఆధారుడు అనేటువంటి విషయం చెప్తున్నారు. అంటే ఆ పరమ పురుషుడు సర్వ జీవుల ఇంద్రియాలకు మూల ఆధారభూతుడు అయినటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మాత్వాత్ తద్ విజ్ఞేయం దూరస్థం చాంతికే చ తత్. మరి ఆ పరమ పురుషుడు కదిలే మరియు కదలలేని చర అచర జీవులుగా చెప్తాం కదా, కదిలే జీవులు, కదలలేనటువంటి జీవులు. మరి అటువంటి ఆ జీవుని యొక్క బయట మరియు లోపల ఉంటాడు. అంటే ఆ పరమ పురుషుడు ఆ పరమ సత్యస్వరూపుడైనటువంటి ఆ దేవాది దేవుడు మరి స్థావర జంగములైనటువంటి సర్వజీవుల లోపలను బయటను ఉంటాడు అని చెప్తున్నాడు. మరి
అతి సూక్ష్మంగా ఉన్నందున, అంటే అతడు సూక్ష్మ స్వరూపుడు అవడం చేత మరి ఈ భౌతిక ఇంద్రియాలకు, అంటే ఇంద్రియాలు శక్తికి, అంటే ఇంద్రియాల యొక్క శక్తికి చూచటానికి కానీ తెలుసుకోవటానికి కానీ అతడు అతీతుడు. అంటే ఈ భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. అంటే చూడడానికి లేదా తెలుసుకోవడానికి మన యొక్క భౌతిక ఇంద్రియాల యొక్క శక్తిని మించి, అంటే ఈ వాటికి పరిధికి దాటి ఉన్నటువంటి వాడు. అందుకే చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా, మరి అందరికీ సమీపమున కూడా ఉంటాడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే మనకి ఆ వైదిక గ్రంథాలను బట్టి ఆ పరమ పురుషుడైనటువంటి నారాయణుడు ప్రతి జీవుని యొక్క బయట మరియు లోపల ఉండటాన్ని మనము తెలుసుకోగలిగేటువంటి విషయాలు. ఇంకా చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూత భర్తృ చ తద్జ్ఞేయం గ్రశిష్ణు ప్రభవిష్ణు చ. సో మరి ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది ఆ పరమపురుషుడు గురించి, ఆ సర్వక్షేత్రజ్ఞుడు గురించి చెప్తూ ఉన్నటువంటి విషయం, ఆ పరబ్రహ్మమును గురించి. ఆ పరమాత్మ సర్వజీవుల యందు విభజింపబడినట్లు, ఆయన విభజింపుటకు వీలు లేనివాడు, అయినా సర్వ ప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు, అంటే జీవులకు, సమస్త ప్రాణులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. అంటే ఆ పరమాత్ముడు సర్వజీవుల యందును విభజింపబడినట్లుగా కనిపించినప్పటికీ ఎప్పుడునూ ఆయన విభక్తుడు కాడు. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం. అలా విభజించినట్లుగా కనిపిస్తూ ఉన్నట్లు కానీ ఆయన విభజించడానికి వీలు లేనటువంటి వాడు. మరి అతడు ఏకైకుడుగా ఉన్నటువంటిది చెప్తూ ఉన్నటువంటిది. అతడు సర్వజీవులను పోషించువాడైనా మరియు అందరినీ కూడా కబలించేటువంటి వాడు, పెంపొందించేటువంటి వాడు అని అతన్ని మనము అవగాహన చేసుకోవాలి, తెలుసుకోవాలి అని చెప్తూ ఉన్నటువంటిది ఈ శ్లోకం. ఎందుకంటే భగవంతుడు ప్రతి వ్యక్తి హృదయమునందు పరమాత్ముడుగా ఉన్నటువంటి వాడు. అతడు విభక్తుడు అని దీని అర్థమా అంటే కాదు అనేటువంటిది మనము ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో కూడా చెప్తారు. అలాగే ఆ భగవంతుడే చెప్తూ ఉన్నాడు, ఆయన విభక్తుడు కాడు అనేటువంటి, అవిభక్తం అని చెప్తున్నాడు. సో ఇంకా చెప్తున్నారు, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. సో మరి ఆ తేజోమంతమైనటువంటి ఆ పరమపురుషుడే సమస్త తేజోపూర్ణమైనటువంటి పదార్థాలకు కాంతి మూలము, అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు జ్ఞానంతో తెలుసుకోదగినవాడు, జ్ఞానంతోనే పొందదగినవాడు అయ్యి అందరి హృదయాలలో ఆయన అధిష్ఠించి ఉన్నాడు, ప్రతిష్ఠుడై ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు ఆయన, ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును గురించి నేను నీకు సంగ్రహంగా తెలియచేశాను, దాన్ని గురించి నేను నీకు తెలియజేశాను. ఈ విధంగా క్షేత్రం అంటే ఏమిటి? దేహం. మరి
జ్ఞానము గురించి, మరి తెలుసుకోదగినటువంటి విషయాలను గురించి నీకు నేను సంక్షిప్తంగా తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా అర్థం చేసుకున్నటువంటి వారు నా యొక్క దివ్య స్వభావాన్ని పొందుతారు అర్జున అంటూ, ఆ ఆత్మ పరమాత్మలను ఎవరు అర్థం చేసుకోగలరో అంటే ఆ భక్తులు, భగవంతుని యొక్క భక్తులు మాత్రమే అర్థం చేసుకోగలిగేటువంటి విషయాన్ని మనకి ఆయన తెలియచేస్తూ ఉన్నటువంటిది. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంచ గుణాంచైవ విద్ధి ప్రకృతి సంభవాన్. సో ఇంకా చెప్తున్నారు, భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవి, అనాదిగా ఉన్నటువంటివి, అంటే సనాతనమైనవి. అంటే భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాదులు అని తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు జ్ఞానాన్ని. మరి వాటి యొక్క మార్పులు అంటే ఆ సకలమైనటువంటి పరివర్తనలను భౌతిక గుణములను ప్రకృతి అంటే భౌతిక ప్రకృతి నుంచి పుట్టినవి అని నీవు తెలుసుకోవాలి అని చెప్తున్నారు. అంటే వాటిలో కలిగేటువంటి మార్పులు భౌతిక గుణములను కూడా ఈ భౌతిక ప్రకృతి నుండే ఉద్భవించినవి అని తెలుసుకోమని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికి ప్రకృతియే కారణము కాగా ప్రపంచమునందలి సుఖము దుఃఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది అర్జున అంటూ చెప్తున్నారు. సో మరి ఈ సృష్టిలో, ఈ భౌతిక జగత్తులో మరి 84 లక్షల రకాలైనటువంటి జీవులు ఉన్నవి అనేటువంటిది చెప్తున్నారు. మరి పద్మపురాణంలో మనకి ఈ విధంగా తెలియజేయబడుతుంది. జలజానవ లక్షాని స్థావరా లక్ష విశంతి కృమయో రుద్ర సంఖ్యాః పక్షిణాం దశలక్షణం త్రింశల్లక్షాని పశవః చతుర్లక్షాని మానుషాః. సో జలజా నవలక్షాని అంటే జలచరాలు 9 లక్షల రకాల జీవులట. 84 లక్షల రకాల్లో జలాచరాలు, నీటిలో నివసించేవి జలచరాలు 9 లక్షల రకాలైనటువంటి జలచరాలు ఉంటవేట. అలాగే స్థావర లక్ష విశంతి అంటే 20 లక్షల రకాలట. ఆ స్థావర ఇవి అంటే చెట్లు మొక్కలు వంటి స్థావర జీవులు, స్థిరంగా ఉండేవి, కదలలేనటువంటి జీవులు. కృమయో రుద్ర సంఖ్యాః. మరి కృమయో అంటే క్రిములు సరీసృపాలు వంటి జీవులు. మరి రుద్ర సంఖ్య అంటే 11 లక్షలు ఉన్నాయట. ఇక పక్షిణాం దశలక్షణం 10 లక్షల రకాలు పక్షులు. ఇక త్రింశల్లక్షాని పశవః 30 లక్షల రకాలు పశువులు, 4 చతుస్పాదులు. మరి ఇక చతుర్లక్షాని మానుషాః 4 లక్షల రకాలు మనుషులు ఉంటారు అంటూ ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులను గురించి మనకి పద్మపురాణంలో వివరించబడినటువంటి అంశాన్ని మనం చూస్తాం. సో 9 లక్షల రకాలు జలచరాలు, 20 లక్షల రకాలు చెట్లు మొక్కలు, 11 లక్షల రకాలు క్రిములు కీటకాలు సరీసృపాలు వంటి జీవులు, 10 లక్షల రకాలు పక్షులు, 30 లక్షల రకాలు చతుస్పాదులు జంతుజాలాలు, 4 లక్షల రకాల మానవులు ఉంటారు అని చెప్తారు. సో ఇంకా చెప్తున్నారు,
పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోష్య సద్యోని జన్మసు. సో ఇంకా చెప్తున్నారు ఇక్కడ, భౌతిక ప్రకృతి యందలి జీవాత్మ ప్రకృతి త్రిగుణాలకు అంటే భౌతిక ప్రకృతిలో స్థితమై ఉన్నా కూడా జీవాత్మ ప్రకృతి త్రిగుణాల అనుభూతికి అనుభవించు జీవిత మార్గమును అనుసరిస్తూ ఉంటుంటాడు. మరి ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతుంది. అధమ జన్మ జీవులు అంటే జలచరాలుగా చెప్పబడుతూ ఉంటాయి. ఆ తర్వాత క్రమము. సో మానవులు ఉన్నతమైనటువంటి జన్మ, అందుకే మానవ జన్మ చాలా అరుదు అంటూ చెప్తారు. అనేక జన్మల తర్వాత మానవ జన్మ పొందడం జరుగుతుంది అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు, ఉపద్రష్టానుమంతాచ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరహ. సో ఇంకా చెప్తున్నారు, దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. ఆయన సర్వసాక్షి, సర్వనియామకుడు, ధరించి పోషించేటువంటి వాడు, అలౌకిక భోక్త, మరి సర్వోత్కృష్టమ అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు అంటూ చెప్తూ ఉన్నటువంటి ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణై సహ సర్వతా వర్తమానోపి న సభూయోభిజాయతే. హరే కృష్ణ. ప్రకృతి జీవాత్మ మరియు ప్రకృతి గుణముల మధ్య సహచర్యమును గురించి యథార్థమును అర్థం చేసుకున్న వాళ్ళు మళ్ళీ ఈ భౌతిక జగత్తులో పుట్టరు. ఇక్కడ పుట్టరు అంటే ఈ భౌతిక జగత్తులో పుట్టరు. వారి యొక్క ప్రస్తుత పరిస్థితి ఏ విధంగా ఉన్నా, వారు ఎలాంటి వారు అయినా వారు విముక్తి చేయబడతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్న పరమాత్మని దర్శించుకోవడానికి ప్రయత్నిస్తూ ఉంటారు. మరియు ఇతరులు అంటే ఇక మిగిలిన మరికొంతమంది ఇదే విషయాన్ని జ్ఞాన సమపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తూ ఉంటారు. ఇంకా మరికొందరు ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించడానికి పరిశ్రమిస్తూ ఉంటుంటారు అని 3 రకాలైనటువంటి వారి గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే ఆ పరమాత్మను దర్శించుకోవడానికి ప్రయత్నం చేసేటువంటి వారు ధ్యానం ద్వారాను, మరి జ్ఞాన సమపార్జన ద్వారాను, కర్మల ద్వారాను ఆ భగవంతుణ్ణి, ఆ పరమాత్ముని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, అన్యేత్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరంత్యేవ మృత్యుం శృతి పరాయణాః. సో మరి ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గమును గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవాను ఆరాధించడము మొదలు పెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయుట చేత వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటగలుగుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభా. సో ఓ భరతవంశులలో శ్రేష్ఠుడవైన అర్జునా, నీవు చూచే సమస్త చరాచర ప్రాణులు
ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడు యొక్క కలయిక. అంటే ఈ సృష్టిలో ఉండేటువంటి ఏదైనా క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయి అని నీవు తెలుసుకోవాలి అంటూ చెప్తూ ఉన్నటువంటి అంశము. అంటే జగత్ సృష్టికి పూర్వమే ఉండిన ఈ భౌతిక ప్రకృతి, జీవుడును ఈ అంటే ఉన్నాడు, వాళ్ళిద్దరూ కూడా సనాతనులే అనేటువంటి విషయాన్ని ఈ శ్లోకంలో తెలుపబడినటువంటి విషయాన్ని మనము తెలుసుకోవచ్చు. సమం సర్వేషు భూతేషు తిష్టం తం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం యపశ్యతి సపశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న ఆ పరమాత్మను చూసిన వాడే మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో, అంటే ఈ క్షీణించిపోయేటువంటి ఈ దేహంలో అనస్వరమైన వాటిగా, అనస్వరము అంటే నశింపు లేనటువంటి వాటిగా చూసిన వాడే నిజముగా చూసినట్లు, యథార్థమును దర్శించినట్లు అంటూ చెప్తూ ఉన్నటువంటి సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నస్త్వాత్యనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసును, అంటే తమ యొక్క మనసు చేత తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదమునకు చేరుతారు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తున్నాం. ఇంకా చెప్తున్నారు, భౌతిక ప్రకృతి చేత సృష్టించబడిన దేహం చేతనే అన్ని కార్యాలు చేయబడుచున్నవి మరియు జీవాత్మ నిజానికి ఏ పని చేయడు అని అర్థం చేసుకున్నవాడు యథార్థాన్ని దర్శించగలిగిన వాడవుతారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, యథాభూత పృథగ్భావం ఏకస్తమ్మను పశ్యతి తత్యేవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. బుద్ధిమంతుడైన వాడు విభిన్న రకములతో కూడిన జీవరాశుల అన్ని ఒకే ప్రకృతిలో స్థితమై ఉన్నట్లు చూసినప్పుడు మరియు అవన్నీ దాని నుండే ఉద్భవించినవి అని అర్థం చేసుకున్నవాడు బ్రహ్మజ్ఞానమును పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి. సో ఓ కుంతి తనయుడా అర్జున, పరమాత్మ నాశనం లేనిది, అనాది అయినది, మరి భౌతిక లక్షణాలు ఏవీ లేనటువంటిది, దేహంలోనే స్థితమై ఉన్నా అది ఏమీ కూడా చెయ్యదు మరియు భౌతిక శక్తి చేత ఏ మాత్రము కలంకితము కాదు అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, ఆకాశం సర్వత్రా వ్యాపించి ఉన్నప్పటికీ తన సూక్ష్మ స్వభావం చేత అది దేనితోనూ కలియదు. అదేవిధంగా బ్రహ్మ భావనలతో నెలకొన్న ఆత్మ దేహంలోనే ఉన్నప్పటికీ దేహంతో అది కలియదు అంటూ చెప్తూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్ననం ప్రకాశయతి భారత. సో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం, ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును చైతన్యం చేత ప్రకాశింపచేస్తుంది అంటూ చెప్తూ ఉన్నటువంటి అంశము.
మరి జీవుడి యొక్క గమ్యము, జ్ఞానగమ్యం ఏంటో చెప్తున్నారు ఈ శ్లోకంలో. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహము అంటే క్షేత్రమునకు, దేహమును ఎరుగు క్షేత్రజ్ఞుడకు గల భేదమును జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వాడు పరమపదమును చేరుకుంటాడు. అదే పరమగమ్యము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే